1 Timothy chapter 4. Τάδε πνεῦμα ῥητὸς λέγει, ὅτι ἐν ὑστέροις καιροῖς ἀπαστήσανται τινες τῆς πίστεως, προσέχοντες πνευμασιν πλάνοις καὶ διδασκαλιαῖς δαιμονίων, ἐν ὑποκρίσει, ψευδολόγων, κεκαυστηριασμένων τὴν ἰδίαν συνείδησιν, κωλύονταν γαμεῖν, ἀπέκεσθαι βρωμάτων, χὰ ἁθιὰς ἔκτισιν εἰς μετάληψιν μετὰ εὐχαριστίας τοῖς πιστοῖς καὶ ἐπιγνωκάσιν τὴν ἀλήθειαν. Ὅτι πᾶν κτίσμα Θεοῦ καλὸν καὶ οὐδὲν ἀπόβληταν μετὰ εὐχαριστίας λαμβανόμενον. Ἁγιάζηται γὰρ διὰ λόγου Θεοῦ καὶ ἐνδείξεως. Ταῦτα ὑποτιθήμενας τοῖς ἀδελφοῖς καλὰς ἔσαι διάκονας Χριστοῦ Ἰησοῦ, ἐντρεφόμενας τοῖς λόγοις τῆς πίστεως καὶ ταῖς καλαῖς διδασκαλίαις αἷ παρεκαλούθηκας. Τοὺς δὲ βεβήλους καὶ γραώδεις μύθους παραιτοῦ. Γύμναζε δέ σεαυτὸν πρὸς εὐσέβειαν. Ἡ γὰρ σωματικὴ γυμνασία πρὸς ὀλίγον ἐστιν ὠφέλιμος, ἡ δὲ εὐσέβεια πρὸς πάντα ὠφέλιμος ἐστιν, εὐαγγελίον ἔχουσα ζωῆς τῆς νῦν καὶ τῆς μελλούσης. Πιστὰς γὰρ λόγας καὶ πάσης ἀποδοχῆς ἄξιας. Εἰς τοῦτο γὰρ κοπιῶμεν καὶ ἀγωνιζόμεθα, ὅτι ἐλπίκαμεν ἐπὶ Θεῷ ζῶντι, ὃς ἐστιν σωτὴρ πάντων ἀνθρώπων, μάλιστα πιστῶν. Παράγγελλε ταῦτα καὶ διδάσκε. Μηδὲ σοῦ τῆς νεότητας καταφρανήτω, ἀλλὰ τύπος γίνου τῶν πιστῶν ἐν λόγῳ, ἐν ἀναστροφῇ, ἐν ἀγάπῃ, ἐν πίστει, ἐν ἁγνείᾳ. Ἕως ἔρχομαι προσέχε τῇ ἀναγνώσει, τῇ παρακλήσει, τῇ διδασκαλίᾳ. Μὴ ἀμέλει τοῦ ἐν σοὶ χαρίσματος, ἅ ἐδόθη σοι διὰ προφητείας μετὰ ἐπιθέσεως τῶν χειρῶν τοῦ πρεσβυτερίου. Ταῦτα μελετὰ, ἐν τούτοις ἴσθι, ἵνα σοῦ ἡ προκοπὴ φανηρὰ ܩ πάσιν. Ἔπεκε σεαυτῷ καὶ τῇ διδασκαλίᾳ, ἐπίμενε αὐτοῖς· τοῦτα γὰρ ποιῶν καὶ σεαυτὸν σώσῃς καὶ τοὺς ἀκούοντάς σου.